హాయ్ అండి, వెల్కమ్ టు మై ఛానల్ హనీ మెడి వరల్డ్. ఈరోజు మన హనీ మెడి వరల్డ్లో ఎంతో హెల్దీ అండ్ ఇమ్యూనిటీ బూస్టర్ అయిన కషాయం ఎలా ప్రిపేర్ చేయాలో మీకు చూపించబోతున్నాను. ముందుగా కావలసిన పదార్థాలు: దాల్చిన చెక్క, లవంగాలు, మిరియాలు, అల్లము, వెల్లుల్లి, జీరా, పసుపు, రాళ్ళుప్పు ఆర్ సాల్ట్ ఏదైనా తీసుకోవచ్చండి. ముందుగా 7 గ్లాసులు వాటర్ తీసుకొని అందులో జీలకర్ర వేసుకొని, దాల్చిన చెక్క, మిరియాలు కొంచెం దంచి పెట్టుకున్నానండి, అవి వేసుకోవాలి. లవంగాలు మరియు అల్లము సన్నగా తరిగి ఉంచుకొని అది వేసుకోవాలండి. వెల్లుల్లి కూడా సన్నగా తరిగి పెట్టుకొని అది వేసుకోవాలండి. పసుపు కొంచెము చిటికెడు వేసుకుంటే సరిపోతుందండి. నేను ఇక్కడ రాళ్ళుప్పు తీసుకున్నానండి. ఇది ఆప్షనల్, మీరు సాల్ట్ అయినా వేసుకోవచ్చు లేదా బెల్లమైనా వేసుకోవచ్చు అండి. నేను రాళ్ళుప్పు తీసుకున్నానండి. ఇవి అన్నీ వేసి ఒక 10 మినిట్స్ బాగా ఉడకనివ్వాలండి. మూత పెట్టి బాగా ఉడకనివ్వాలి. చూడండి ఎంత బాగా ఉడుకుతుందో. ఇవి 10 మినిట్స్ ఇలా బాగా పొంగు వచ్చేటట్టు ఉడికిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని కొంచెము చల్లారనివ్వాలండి. చూడండి, కొంచెం చల్లారిన తర్వాత టీ ఫిల్టర్ సాయంతో వడగట్టుకుంటే ఎంతో టేస్టీ అండ్ హెల్దీ ఇమ్యూనిటీ బూస్టర్ అయిన కషాయం రెడీ అయిందండి. ఇది కాఫ్, కోల్డ్కి కూడా మంచి రిలీఫ్ ఇస్తుందండి. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.